안쓰던 홀로그램 파우치에다가 키링 원래 끈에 이렇게 스트랩 달렸던 저거 저거 스트랩 달려있던 거 해체해서 그리고 힘들기 힘들게 이빨로다가 진짜 힘겹게 손에 들어온 거 묻은 거 봐봐요 고리해가지고 좀 나이건 군분추래 폼폼푸링 키링 안쓰는 거 같이 달아주고 이렇게 해가지고 완성을 했는데 파우치에 키링을 만들었어요 워터 귀엽죠? 바닥이 더러워서 그렇지 되게 예쁘장한 키링이 이렇게 폼폼푸링까지 같이 다녀있어요 워터 토끼 너무 귀엽죠? 벚꽃 느낌 여름느낌우시 너무 귀엽고 이번주로 보러가고 오토같은 키링은 이렇게 열려 쉽게 말라요 이렇게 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 여기다 뭘 넣고 다니면 좋을까? 어쨌든 시각이 왼쪽들인지 모르겠지만 폼키링 완성했습니다 이뻐 어 어 어 미 어